హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో వచ్చేసరికి మనము వర్షం పడే సమయంలో గ్యాస్ ఛార్జింగ్ చేయకూడదు నిజమేనా అనేది ఈ వీడియోలో అయితే తెలుసుకుందాం. అంటే గ్యాస్ ఛార్జింగ్ ఈ వర్షం పడే సమయంలో చేయకూడదా, లేదంటే మనము చేయడం వల్ల ఏమవుతుంది, మరియు ఎటువంటి ప్రాబ్లమ్స్ వస్తాయి, ఇలాంటి పూర్తి వివరాలు అయితే ఈ వీడియోలో అయితే తెలుసుకుందాం. క్లియర్గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే ఫ్రెండ్స్, మీరు లాస్ట్ ఎండింగ్ వరకు అయితే వీడియో చూడండి. దీంతో పాటు మనము కంపెనీ వాళ్ళు వచ్చేసరికి మనకి సిల్కాజిల్ ఫిల్టరే వాడతారు, ఎందుకు, మరియు ఈ సిల్కాజిల్ ఫిల్టర్ వల్ల ఎటువంటి ఉపయోగాలు ఉన్నాయి అనేది కూడా ఈ వీడియోలో అయితే డిస్కషన్ చేద్దాం. ఓకే ఫ్రెండ్స్, మనం లేట్ చేయకుండా ఇక వీడియోని అయితే స్టార్ట్ చేద్దాం. అంతకన్నా ముందు నా పేరు హుసేన్, మీరు చూస్తున్నారు ఎయిర్ కాన్ ఏసీ టెక్. ఫ్రెండ్స్, ఇక లేట్ చేయకుండా మనం వీడియోని అయితే స్టార్ట్ చేసేద్దాం. ఓకే ఫ్రెండ్స్, ఇక మనము వీడియోని అయితే స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, మామూలుగా వచ్చేసరికి మనము చాలా మంది ఏమంటారంటే వర్షం పడే సమయంలో ఫ్రిడ్జ్ అనేది గ్యాస్ ఛార్జింగ్ చేయకూడదు, మరియు ఎయిర్ కండిషనర్ కూడా గ్యాస్ ఛార్జింగ్ చేయకూడదు అంటారు. ఇది నిజమేనా అనేది అయితే మీకు చాలా మందికి అయితే డౌట్ ఉంటుంది. అలాంటి వారికి క్లారిటీ చేయడం కోసం నేను వీడియో తీస్తున్నాను. ఫ్రెండ్స్, మామూలుగా వచ్చేసరికి మనకు ఫ్రిడ్జ్ అనేది మామూలుగా ఎయిర్ కండిషనర్ ఎక్కువ ప్రాబ్లమ్స్ రావు, కానీ రెఫ్రిజిరేటర్ మాత్రం చాలా ఎక్కువ ప్రాబ్లమ్స్ వస్తాయి. ఎందుకంటే మనకి ఫ్రిడ్జ్ అనేది వర్షం పడే సమయంలోనే కాదు, వాతావరణం అనేది చల్లగా ఉన్నా, లేదంటే మనకి మంచు పడే సమయంలో కానివ్వండి, లేదంటే వర్షం పడే ముందు చల్లగా ఉంటుంది కదా, అటువంటి సమయంలో కానివ్వండి, వర్షం పడే సమయంలో కానివ్వండి, ఫ్రిడ్జ్ అనేది గ్యాస్ ఛార్జింగ్ వరకు కాదండి, గ్యాస్ ఛార్జింగ్ వరకే కాదు, మనకి ఫ్రిడ్జ్ యొక్క చెక్ చేయడానికి పైప్స్ కూడా కట్ చేయకూడదు. ఎందుకంటే అది కూడా నేను ఇప్పుడు మీకు క్లారిటీగా అయితే ఎక్స్ప్లెయిన్ చేస్తాను. మనము చెక్ చేయడానికి వెళ్తాము ఫ్రిడ్జ్ అనేది, అప్పుడు ఏమవుతుందంటే కూలింగ్ రాకపోతే మనం పైప్స్ అనేది కట్ చేసి అయితే చెక్ చేస్తాము. మనకి ఈ సందర్భాలలో ఆ పని కూడా చేయకూడదు. ఎందుకంటే అలా చేయడం వల్ల మనకి కూలింగ్ అనేది రాకుండా చౌక్ అయ్యే అవకాశం ఉంది. అంటే అది ఎందువల్ల చౌక్ అవుతుందో నేను మీకు ఇప్పుడు చెప్తాను. ఎందుకంటే మనకి మామూలుగా ఈ వర్షం పడే సమయంలో కానివ్వండి, మంచు వచ్చే సమయంలో కానివ్వండి, లేదంటే మనకి వర్షం పడే ముందు చల్లగా వాతావరణం ఉంటుంది, అటువంటి సమయంలో కానివ్వండి, గ్యాస్ ఛార్జింగ్ అనేది చేసే ముందు మనము చెక్ చేస్తాం కదా, ఆ చెకింగ్ కూడా చేయకూడదు. మనం ఓన్లీ గ్యాస్ ఛార్జింగ్ వరకే కాదు, చెకింగ్ కూడా చేయకూడదు. ఎలా ఉన్న పైపులు అలానే ఉంచాలి. మనకి బాగా హాట్గా ఉన్న సమయంలోనే, అది వేడిగా ఉంటుంది కదా, ఆ సమయంలో మాత్రమే మనం అనేది పైప్ అనేది కట్ చేసి చెక్ చేయాలి. లేదంటే గ్యాస్ ఛార్జింగ్ కూడా ఆ టైంలోనే చేయాలి. ఎందుకంటే మనకి ఇప్పుడు వచ్చేసరికి గాలిలో చిన్న చిన్న సూక్ష్మ బిందువులు అనేవి చాలా వరకు ఉంటాయంటే, మనకు గాలిలో తేమ అనేది ఉంటుంది కదా, మీకు తెలిసే ఉంటుంది, మనం సైన్స్లో కూడా విని ఉంటాం. అది అనేది మనకి చాలా వరకు చల్లగా ఉన్న ఏరియాలలో ఆ గాలిలో అనేది చాలా చిన్న చిన్న బిందువులుగా ఆ గాలిలో తేమ అనేది ఉంటుంది. అది ఏమవుతుందంటే మనము పైప్స్ అనేది కట్ చేసినప్పుడు ఆ గ్యాస్ అనేది లోపల గ్యాస్ ఉండనివ్వండి, లేకుంటే లేకపోయినా కూడా ఆ పైప్స్ అని కట్ చేసినప్పుడు ఏమవుతుందంటే ఈ గాలిలో ఉన్న తేమ అనేది ఆ పైపులు లోపలికి వెళ్ళిపోతుంది ఒకటి. నెక్స్ట్ వచ్చేసరికి మనము పైపులు కట్ చేసినప్పుడు ఏం చేస్తాం, మనము చెక్ చేయడానికి ఫ్రిడ్జ్ని అయితే ఆన్ చేస్తాం. పైప్ చెక్ చేసేటప్పుడు కానివ్వండి, లేదంటే గ్యాస్ ఛార్జింగ్ చేసే సమయంలో కానివ్వండి, ఫ్లష్ అవుట్ చేస్తాం కదా, ఆ మూమెంట్లో కూడా మనం రెఫ్రిజిరేటర్ అనేది ఆన్ చేస్తాం. కాబట్టి ఆ మూమెంట్లో ఏమవుతుందంటే మనకి గాలిలో ఉన్న తేమని ఆ కంప్రెషర్ అనేది లోపలికి తీసుకుంటుంది. ఒకటి సైడ్ మనకి గ్యాస్ ఛార్జింగ్ పైప్ ఉంటుంది కదా, గ్యాస్ అనేది మనం ఛార్జ్ చేసే సైడ్ ప్లస్ సెక్షన్ ఉంటుంది. ఆ రెండు సైడ్లు అనేది మనకి గాలి అనేది తీసుకొని మనకి ఫ్లష్ అవుట్ చేసేటప్పుడు కండెన్సర్ నుంచి బయటికి ఇస్తుంది. అప్పుడు ఏమవుతుందంటే ఈ గాలిలో ఉన్న తేమని పూర్తిగా లోపలికి అనేది తీసుకుంటుంది. ఇలా లోపలికి తీసుకోవడం వల్ల ఏమవుతుందంటే ఆ గాలిలోని తేమ చిన్న చిన్న బిందువులుగా ఉండేదంతా ఒక చోట కలెక్ట్ అయ్యి పూర్తిగా ఒక బిందువులాగా కానీ ఒక చిన్న బిందువులాగా మారుతుంది. ఆ మారినప్పుడు ఏమవుతుంది, ఇది వెళ్ళి ఆ పైప్లలో ఎక్కడన్నా నిలబడిపోతుంది. ఎప్పుడు ఈ గాలి వల్ల నిలబడిపోతుంది. అప్పుడు ఏమవుతుందంటే మనమైతే ఫిల్టర్ వేస్తాము, గ్యాస్ ఛార్జింగ్ పూర్తిగా అయితే చేస్తాము. ఆ టైంలో ఏమవుతుందంటే ఇక్కడ నేను చూపిస్తాను చూడండి, ఇక్కడ నుంచి మనకి ఈ ఈ పూర్తి కండెన్సర్ అనేది తిరిగేసి ఏమవుతుందంటే ఇక్కడ క్యాపిలరీ దగ్గరికి వచ్చి స్టాప్ అయిపోతుంది. ఈ క్యాపిలరీ దగ్గర స్టాప్ అయిపోయి ఏమవుతుందంటే ఆ యొక్క బిందువు అనేది మనకి మామూలుగా గ్యాస్ అయితే గ్యాస్ కూడా లిక్విడ్ ఫామ్లోనే ఉంటుంది. ఆ గ్యాస్లో కూడా ఇది కలిసిపోయి ఎక్కడికి వచ్చి నిలబడుతుంది ఫిల్టర్ కాడ. కానీ గ్యాస్కి వచ్చేసరికి మనకి కదిలే శక్తి ఉంటుంది. ఎందుకంటే అది ప్రెషర్ కాబట్టి, అది లిక్విడ్ రూపంలో ఉన్నా గ్యాస్ రూపంలో ఉన్నా కూడా దానికి ప్రవహించే శక్తి అనేది ఉంటుంది కాబట్టి అది తిరుగుతుంది. కానీ వాటర్కి ఆ శక్తి ఉండదు. మనం ఎక్కడ పోస్తే అక్కడే స్టాప్ అయిపోతాయి కదా. కానీ దీంట్లో వచ్చేసరికి గ్యాస్ అనేది తీసుకొని వెళ్ళిపోతుంది. అక్కడి నుంచి ఆ బిందువుని తీసుకొని వెళ్ళి
ఆ ఫిల్టర్ యొక్క క్యాపిలరీ మనకి స్టార్ట్ అయ్యే ప్లేస్లో నిలబడిపోతుంది. ఆ క్యాపిలరీ ఎంటర్ అయ్యే చోట అది నిలబడిపోయినప్పుడు ఏమవుతుందంటే ఆ బిందువు అనేది ఆ క్యాపిలరీ లోపలికి అనేది వెళ్తుంది. అలా వెళ్ళినప్పుడు ఏమవుతుంది, మనకి గ్యాస్ అనేది ప్రవహించే శక్తి ఉండడం వల్ల మనకి ఆ క్యాపిలరీలో చిన్న హోల్ ఉంటుంది కాబట్టి దాంట్లో కూడా అది ప్రవహించగలుగుతుంది. కాబట్టి అది స్పీడ్గా అయితే తిరగగలుగుతుంది. అదే ఈ గ్యాస్లో వాటర్ అనేది ఒక్క డ్రాప్ మిక్స్ అయినా కూడా ఏమవుతుందంటే ఆ క్యాపిలరీలోకి ఎంటర్ అయిందంటే మనకి రెఫ్రిజిరేటర్కి వచ్చేసరికి మ్యాక్సిమం 10 ఫీట్స్ 8 ఫీట్స్ 12 ఫీట్స్ క్యాపిలరీ ఉంటుంది సైజుని బట్టి. ఆ క్యాపిలరీ 12 ఫీట్స్ ఉన్నంత వరకు అది తిరుక్కుంటా వెళ్ళడానికి మ్యాక్సిమం మనకి 2 అవర్స్ అయినా టైం పట్టచ్చు. ఎందుకంటే గ్యాస్ అనేది మనకి ప్రవహించే శక్తి ఉంది కాబట్టి అది వెళ్ళిపోతుంది. కానీ వాటర్కి ప్రవహించే శక్తి లేదు కాబట్టి దాన్ని గ్యాసే తోసుకొని వెళ్ళాలి అక్కడి నుంచి. అది పూర్తిగా దాటుకొని ఫ్రీజర్లోకి వెళ్ళేంత వరకు 2 అవర్స్ టైం అయినా పడుతుంది. అంత టైం పట్టినప్పుడు ఏమవుతుందంటే ఇక్కడ మనకి ఈ చౌక్ అనేది అయిపోతుంది. ఇక్కడ గ్యాస్ అనేది ఫ్రీజర్లో ఉండదు. ఫ్రీజర్లోది పూర్తి గ్యాస్ అనేది సెక్షన్ అయితే లాక్కునేస్తుంది కంప్రెసర్. కానీ ఇక్కడ నుంచి గ్యాస్ అనేది వెళ్ళాక అక్కడ కూలింగ్ అనేది బ్లాక్ అవుతుంది. మళ్ళీ ఎప్పుడు దాకా ఇలా జరుగుతుంది, ఆ వాటర్ బిందువు అనేది పూర్తి క్యాపిలరీ తీరుకొని ఫ్రీజర్లో పడినంత వరకు, ఫ్రీజర్లో ఎప్పుడు పడిపోతుందో అప్పుడు గ్యాస్ అనేది మళ్ళీ రిలీజ్ అవుతుంది. అప్పుడు రిలీజ్ అయినప్పుడు మళ్ళీ యథాప్రకారం మామూలుగా ఎలా అయితే కూలింగ్ వస్తుందో అలానే వస్తుంది. మళ్ళీ ఆ బిందువు అనేది ఆ గ్యాస్ అక్కడ ఫ్రీజర్లో పడిపోయినప్పుడు ఆడ హోల్ అనేది మనకి పెద్దగా ఉంటుంది, క్యాపిలరీ అనేది చిన్నది ఉంటుంది కాబట్టి మనకి స్లోగా వస్తుంది. మళ్ళీ వచ్చేసరికి ఫ్రీజర్లో పడిపోయినాక ఒక 20 మినిట్స్ లోపల ఏమవుతుందంటే ఆ ఫ్రీజర్లో హోల్ అనేది పెద్దగా ఉండడం వల్ల గ్యాస్ అనేది ఫ్రీగా సర్క్యులేట్ అవుతుంది. అప్పుడు మళ్ళీ వాటర్ని తోసుకొని వెళ్ళిపోతుంది గ్యాస్. మళ్ళీ తీసుకొని వెళ్ళి కంప్రెసర్లోకి వెళ్ళి మళ్ళీ యథాప్రకారం మళ్ళీ అక్కడ హీట్ అవుతుంది కదా ఆల్రెడీ కంప్రెసరు. ఆ కంప్రెసర్ హీట్ అవ్వడం వల్ల దాంట్లో పడినప్పుడు వాటర్ పట్ పట్ అనే సౌండ్ కూడా వస్తుంది. నెక్స్ట్ వచ్చేసరికి అది మళ్ళీ హీట్ అయినప్పుడు మనం వేడి నీళ్ళని కాంచినప్పుడు ఏ విధంగా అయితే ఆవిరి అవుతుందో ఆ విధంగా కంప్రెషర్లో ఆ డ్రాప్ పడగానే మళ్ళీ ఆవిరి రూపంలో పైన కంప్రెషర్కి అవుతుంది. మళ్ళీ అక్కడి నుంచి గాలిలో మారి మళ్ళీ కండెన్సర్లోకి వస్తుంది. కండెన్సర్లోంచి మళ్ళీ క్యాపిలరీ దగ్గరికి వచ్చి మొత్తం ఆ బిందువులన్నీ ఒకటిగా మారి ఆ ఒక్క బిందువుని తిరుక్కొని మళ్ళీ ఆ ఫ్రీజర్లోకి పోయి ఫ్రీజర్ నుంచి పోయేతలకి 2 గంటల టైం తీసుకుంటుంది. మళ్ళీ అంతసేపు కూలింగ్ రాదు. మళ్ళీ ఫ్రీజర్లో పడుతుంది. మళ్ళీ ఇదే ప్రకారంగా మనకు అనేది జరుగుతుంది. దీన్నే మనం మాయిశ్చర్ అంటాం. మాయిశ్చర్ అంటే ఇదే ఏం లేదు, మనకు చిన్న చిన్న సూక్ష్మజీవులు మరియు దీంతోపాటు ఈ గాలిలో ఉన్న తేమను మనం మాయిశ్చర్ అంటాం. ఈ విధంగా మనకి రెఫ్రిజిరేటర్ అనేది చౌక్ అవుతుంది. కాబట్టి మనం వర్షం పడే సమయంలో కానివ్వండి, లేదంటే మంచు ఉన్న సమయంలో కానివ్వండి, లేదంటే వర్షం పడే ముందు చల్లగా వాతావరణం అనేది ఉంటుంది కదా ఆ సమయంలో కానివ్వండి గ్యాస్ ఛార్జింగ్ అనేది చేయకూడదు. ఓకే, మీకు అర్థమైంది అనుకుంటా. ఎయిర్ కండిషనర్ కూడా గ్యాస్ ఛార్జింగ్ అనేది చేయకూడదు. ఎందుకంటే దాన్ని ఒక డ్రాప్ వల్ల ఎటువంటి ప్రభావం అయితే చూపించదు. ఎందుకంటే దాని క్యాపిలరీ అనేది 18 ఇంచెస్ రావచ్చు, లేదంటే మ్యాక్సిమం అంటే 3 ఫీట్స్ ఉంటుంది విండోస్కి, అంతే కదా. అది కాక దాని హోల్ అనేది పెద్దది ఉంటుంది కాబట్టి 1 డ్రాప్ అనేది పోవడం వల్ల ఎటువంటి ప్రాబ్లం ఉండదు. కానీ ఎక్కువ వాటర్ అనేది పోతే రెఫ్రిజిరేటర్ ఎయిర్ కండిషనర్లో కూడా అటువంటి సమయంలో అది కూడా చౌక్ అయ్యే అవకాశం ఉంది అంతే. కానీ లేదంటే ఎయిర్ కండిషనర్ చౌక్ అవ్వదు. కాబట్టి రెఫ్రిజిరేటర్ అనేది ఎక్కువ ప్రాబ్లమ్స్ అనేది చూపిస్తుంది ఇలాంటి సమయంలో చేయడం వల్ల. కాబట్టి మీరు ఈ విధంగా చేయకండి. నెక్స్ట్ వచ్చేసరికి కంపెనీ వాళ్ళు సిల్కా జెల్ ఫిల్టర్ని ఎందుకు వాడతారని చెప్పి చాలామందికి డౌట్ రావచ్చు. మనకి సిల్కా జెల్ ఫిల్టర్ అనేది కట్ చేస్తే దీని లోపల చిన్న చిన్న బబుల్స్ ఉంటాయి, చిన్న చిన్న బాల్స్. అవి ఎందుకు ఉంటాయి అనేది కూడా నేను ఇప్పుడు మీకు చెప్తాను. ఓకే ఫ్రెండ్స్, ఇప్పుడు చూడండి, మీరు సిల్కా జెల్ ఫిల్టర్ అనేది కట్ చేసినప్పుడు ఈ బబుల్స్ ఉండడం వల్ల ఏమవుతుందంటే, ఇప్పుడు నేను చెప్పాను కదా మీకు గాలిలో తేమ ఉంటుందని, ఆ బబుల్స్ అనేది సిల్కా జెల్ అంటారు. సిల్కా జెల్ అంటే అది తడిని అబ్జర్వ్ చేసుకుంటుంది లోపలికి. ఓకే, అబ్జర్వ్ చేసుకున్నప్పుడు ఏమవుతుంది, అక్కడి నుంచి వాటర్ అనేది బయటికి పక్కకు వెళ్ళలేవు. అందుకోసం అనేది మనకి సిల్కా జెల్ అనేది ఈ బాల్స్ని సిల్కా జెల్ అంటారు. కాబట్టి ఈ సిల్కా జెల్ ఫిల్టర్ కంపెనీ వాళ్ళు ఎందుకు వాడతారంటే మ్యాక్సిమం 9 గ్రామ్స్ వరకు, అంటే 9 గ్రామ్స్ వాటర్ వరకు ఇది అబ్జర్వ్ చేసుకోగలుగుతుంది. అలాంటి టైంలో ఏమవుతుంది, అక్కడ ఫిల్టర్ కాడ క్యాపిలరీ దాకా వెళ్ళనివ్వవు. కాబట్టి ఎక్కువ కంపెనీ వాళ్ళు వచ్చేసరికి మనకి సిల్కా జెల్ ఫిల్టర్ అనేది ఎక్కువగా వాడతారు. ఎందుకంటే ఈ బబుల్స్ అనేటివి అక్కడి నుంచి ఏదైనా మనం గ్యాస్ ఛార్జింగ్ చేసే సమయంలో వాటర్ అనేది ఏమన్నా కొన్ని మాయిశ్చర్ అనేది వచ్చినప్పుడు ఏమవుతుందంటే ఈ సిల్కా జెల్ అనేది బాల్స్ ఉంటాయి కదా, ఇది వచ్చేసరికి అబ్జర్వ్ చేసుకొని అక్కడి నుంచి గ్యాస్ని మాత్రమే రిలీజ్ చేస్తాయి. ఓకే, దీన్ని సిల్కా జెల్ అంటారు. అందుకోసమే దీన్ని ఉపయోగపడతాయి.
ఓకే. మా యొక్క వీడియోస్ నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. దాంతోపాటు మర్చిపోకుండా బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి. మా యొక్క వీడియో మీకు అర్థమైంది అనుకుంటా. ఇలాంటి ఎన్నో వీడియోస్ కోసం మీరు ఖచ్చితంగా అయితే సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా అయితే వస్తుంది. దాంతోపాటు బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. ఓకే. ఇక లేట్ చేయకుండా వీడియోని అయితే క్లోజ్ చేస్తున్నాను.